안녕하십니까. 역경을 딛고 일어난 가수 정규리입니다. 네. 저는 혼자의 몸으로 아이들을 키우기 위해 평생 돈을 벌었습니다. 열심히 벌었습니다. 그런데 어느 날 2007년 12월 31일 제가 갑작스럽게 쓰러졌습니다. 중환자실에서 일어나서 보니 눈은 안 보이고 복수는 차 있고 귀는 들리지 않았습니다. 급성 당뇨라고 했습니다. 저는 그 급성 당뇨에 의해서 많은 몸이 아팠고 또 고생을 많이 했습니다. 저희 가족들에게 굉장히 많은 피해를 줬고요. 저희 선생님이 네, 아이고, 그 상태로 그러면 오래 지속되신 거죠? 네, 3년이란 시간 동안 그 몸으로 살다가 갑자기 간과 콩팥의 손상이 커서 제대로 역할을 못해서 이식을 해야 되는 상태까지 왔습니다. 아, 신장에 네, 신장 콩팥 이식이 왔습니다. 보통 이제 투석 치료를 받으시기 마련인데. 네. 그래서 투석을 해야 된다고 했는데 몸이 너무 약해서 심장과 너무 약한 상태로 세력이 안 돼서 투석도 네, 맞습니다. 받으실 수가 없군요. 네, 죄송합니다. 예, 맞습니다. 근데 선생님께서 너무 체력에서 투석을 하지 못하는데 이식을 해야 된다는 결론을 내리셨어요. 굉장히 절망했습니다. 그런데 그때 저의 어렸을 때 동료처럼 지내왔던 나의 친척 사촌이 콩팥을 이식해주게 됐습니다. 아, 사촌이. 네. 그래서 너무너무 감사했고 행복했습니다. 저는 그 시간 동안에 제가 눈을 더 나아야 된다는 생각으로 23번이라는 시술 끝에 왼쪽 눈은 뿌옇게 보일 정도로 만들었고 오른쪽 눈은 어쩔 수 없이 적수를 하게 됐습니다. 아이고. 인공 눈을 가지게 됐습니다. 눈 수술을 23번이나 하셨어요? 네. 아이고. 그러면 지금 앞이 잘 안 보이시는 상황이신 얘기네요. 왼쪽 눈은 뿌옇고 오른쪽 눈은 적수를 해서 인공 눈을 갖게 됐습니다. 네. 그래도 열심히 살기 위해서 열심히 치료받았지만 저한테 큰 시련이 왔습니다. 아이고, 또 당뇨 합병증이라는 그런 당뇨 합병증이 크게 일어나서 다시 한번 콩팥이 쓰게 됐습니다. 아, 신장이 또 손상이 됐군요. 그래서 저는 이렇게 생각을 했습니다. 제가 저희 가족을 괴롭히고 또 오랜 간병을 해야 하고 또 너무너무 병원비에 시달렸었습니다. 그래서 저는 저희 가족들과 이제 작별을 해야 되겠구나. 저희 가족들한테 피해를 주지 말아야 되겠구나라는 생각에 살고 싶지 않은 생각을 결정을 내렸었는데 아이고. 저희 아들이 엄마, 절대 엄마는 우리 가족들 옆에서 떠나서는 우리가 절대 행복할 수가 없어. 제가 콩팥을 드릴게요라고 하더라고요. 아, 또 아들에게 신장 이식을 받으셨군요. 근데 저는 만강하게 제가 거부를 했습니다. 왜? 저희 아들이 너무 걱정이 됐고 장기가 하나로서 살기가 힘들다는 걸 뻔히 알기 때문에 그랬지만 저희 아들은 엄마 없는 삶은 살 수 없는 삶이라고 얘기를 해서 정말 저희 가족이 다 울으면서 동의하에 수술을 하게 됐습니다. 수술 전날 갑자기 저희 아들이 엄마, 저 너무 무서워요. 라고 말을 했습니다. 그래서 그럼 그만둬도 된다. 하지 말자. 너는 여기까지 엄마한테 최선을 다했다. 너무 감사하다. 라고 했지만 저희 아들은 절대 그렇지 않다. 엄마한테 앙탈 한번 부려본 거야, 엄마. 우리 하자 해서 수술을 했습니다. 수술을 해서 성공적으로 잘 됐습니다. 그래서 저희 아들이 준 새 생명으로 저는 제가 눈이 안 보였을 때 굽었던 허리, 목 피기, 지팡이 떼고 걷기
열심히 죽도록 노력했습니다. 안 보이는데도 혼자 걷기 연습하신 네. 거군요. 네. 아들한테 보답하고 우리 가족들한테 보답하기 위해서는 내 스스로 서야 된다는 걸 생각했습니다. 그래서 저는 열심히 노력해서 2019년도에 저희 신곡을 받았습니다. 제가 좋아했던 노래였거든요. 그래서 저의 길을 찾아서 저희 아들한테 보답하고 저희 가족한테 행복을 주기 위해서 규리 오늘 열심히 노래로 보답하겠습니다. 네, 아유 하기 힘든 얘기 해주셔서 감사합니다. 물 한 모금 드시고요. 네, 이 격해지신 감정을 좀 가라앉히시고 예, 야, 괜찮으시겠습니까? 네, 야, 이거는 아유 그 정도까지 나오시면 되겠습니다. 네, 예. 정규리 씨가 앞서 들으신 대로 시력이 좋지 않아서 더 많이 연습하셨거든요. 큰 박수로 응원해 주시기 바랍니다. 유계열의 인생 청해 듣겠습니다. 나를 알고 살아 내 가명을 안고 살아 굽이굽이 걸음 자국마다 가시 밭길 서러운 내 인생 다시 가라면 많은 목 마디마디 서러워서 나는 못 가네 지는 해에 실려보낸 내 사랑아 바람결에 사라져간 내 인생아 내 눈물 되어